코골이 원인은 무엇일까요? 많이들 들어보셨을 겁니다. 우리가 이제 코로 들어오는 공기와 또 입으로 들어오는 공기가 있는데, 특히 이 부분이죠. 지금 노란색으로 표시한 부분, 여기 이제 혀가, 여기 영국의 부분, 이 부분이 좁아졌을 때 이제 코로 숨 쉬다가 입으로 공기가 들어오면서 여기서 떨림이 생기는 거죠. 살이 찌거나 그러면 코골이가 많이 생겨나는 거죠. 그래서 코골이 방지 여러 가지 방법 중에 하나가 옆으로 누워 자거나 아니면 뭐 살을 뺀다든지 그런 얘기를 많이 하게 됩니다. 자, 이것과 관련해서 특허 기술에서는 코골이 원인을 알고 있기 때문에 코골이를 방지하는 특허 기술 설명드리도록 하겠습니다. 수면 무호흡 및 코골이 방지 특허 등록 10-2361-865 2022년에 등록된 특허 기술입니다. 자, 역시 사람의 그 입 속에 구강에다가 넣는 구조로 되어 있는 게 대부분 코골이 방지입니다. 이 부분이 치아가 놓이는 부분이겠죠. 그리고 이 부분이 입 천정에 닿아서 이게 목 가까이 부분이 영국의 부분을 보호하게 되게 됩니다. 그런 식으로 연결이 되겠죠. 실제 모습이 이렇습니다. 그래서 보통은 뭐 합성수지라든지 여러 가지 몸에 해롭지 않은 실리콘 스타일 뭘 해서 좀 약간 부드러운 걸로 우리가 잠잘 때 입에다가 입 부분에 구강 부분에 넣어야 되기 때문에 그 구조를 이루게 있게 됩니다. 요게 이제 치아 쪽에 연결되고 요게 우리 이제 이 하면에 닿는 거고 요거는 상면에 닿는 거 이렇게 구성된 특허입니다. 그래서 실제로 이걸 그림으로 보게 되면, 자, 요런 식으로 연결이 되어 있죠. 자, 여기 치아입니다. 치아에다가 고정이 되고, 특히 혀가, 아까 이 부분이 좁아지거나 그러면 우리가 코골이가 발생한다고 했잖아요. 그렇기 때문에 그 부분에, 좁아지는 걸 막기 위해서 이렇게 구조가 되는 겁니다. 또 여기다가 또 뭐 약성분이라든지 이런 걸 넣으면, 자, 여기서 약성분이 나와서 이런 혀가 말리거나 그런 부분 것들을 또 조절할 수 있는 특허입니다. 자, 포밍 와이어 이용을 한 디바이스 특허 기술입니다. 특허 등록 10-2361-866 2022년에 등록된 거고요. 자, 와이어 형태로 되어 있죠. 뭐 와이어도 역시 몸에 해롭지 않은 어떤 재료를 이용하게 되고요. 역시 코골이 방지를 위해서는 구강에 무언가 삽입하는 특허일 수밖에 없습니다. 이 부분이 당연히 우리 치아에 맞물리는 부분이고, 요거는 아까 보여드렸던 특허와 마찬가지로 이게 입천장에서 이게 고정이 되겠죠. 그래서 이거를 이제 측면에서 보게 되면, 자, 이렇게 치아 부분에 고정이 되고요. 자, 요게 입천정 부분에 연결이 되게 됩니다. 그래서 요 부분, 항상 이 부분이 되게 중요해요. 끝부분. 요 앞부분은 보통은 이제 고정하는 부분이고, 요 부분을 이제 혀가 뒤로 말리거나 이런 것들을 이제 많이 잡아주게 됩니다. 그런 것들에 초점을 맞춰서 특허가 이루어지게 되는 겁니다. 그래서 실제로 원래 정상 호흡이 있으려면 이렇게 코나 이제 구강으로 이렇게 들어와서 돼야 되는데, 코골이가 있게 되면 우리가 항상 여기 요 부분이 좁아진다고 했죠. 혀가 뒤로 말린다든지. 그래서 보통 잠을 자거나 그럴 때 장치가 없다면 옆으로 자라고 얘기를 많이 하는 겁니다. 그래서 자, 이런 것들 우리 똑바로도 자야겠죠. 그래서 그런 거를 막기 위해서 이번 특허 발명에서도 그렇고 다른 특허도 마찬가지겠지만, 이거를 장착을 하게 되면 이렇게 혀가 말리는 거, 이 영국의 부분하고 이게 좁아지는 것들을 막도록 하는 게 특허 기술의 핵심입니다. 자, 코골이 방지기구 특허 등록 10-2483-879 번이고요. 2022년에 등록된 건데, 자, 요거는 되게 간단합니다. 요거는 이제 앞에 여기 이제 연결이 될 수 있는 부분이고요. 손잡이도 되고요. 자, 요거는 당연히 우리가 이 구강 속에 들어가는 거겠죠. 근데 요거는 좀 나름의 특징이 있기 때문에 특허가 된 겁니다. 내부를 보시게 되면, 자, 이렇게 연결이 돼서 공기가 통할 수가 있고요. 손잡이로 이용할 수도 있게 되고, 그 다음에 이제 이게 치아에 연결되면 여기 약간 틈이 있죠. 이런 데 이제 침 같은 것들이 흐를 수 있게 하는 거고요. 이걸 이렇게 구강에 깨물었을 때. 하지만 치아 위에 고정되도록 하기 위해서 이 형태는 여기가 비어 있는 형태로 되어 있게 됩니다. 그래서 요거는 좀 간단하면서도 이런 구조들이 들어갔고 이런 특이한 구조가 있기 때문에 특허 등록이 된 케이스입니다.
그래서 여러분들 혹시 이런 코골이 방지 기구에 대한 기술이 궁금하시다거나 아니면 이런 쪽에 대한 어떤 사업을 하신다 그러면 자, 이런 특징을 좀 여러 가지 좀 참조해서 좀 이용하시면 좋고요. 또 특징적 부분이 좀 들어갈수록 특허 가능성은 높아지게 됩니다. 턱관절 교정도 되고요. 코골이를 완화하는 기구입니다. 특허 등록 10-2368972 2022년에 등록된 거고요. 자, 이것도 구조는 이게 구강 속에 들어가는구나 라는 걸 알 수가 있는데 이제 특이한 구성들이 있기 때문에 이제 특허가 된 케이스입니다. 이것들 뭔가가 결합이 많이 되어 있죠. 요걸 이제 세부적으로 이제 구성분을 분해해 보면 자, 요게 당연히 잇몸에 들어가는 거고요. 이 치아와 관련해서 이런 부분들이 이제 고정을 할 수 있도록 만들어진 것들입니다. 독특하게 고정이 편하도록 여러 가지 어떤 구성을 생각을 해서 특허를 진행을 했는데 요게 특허 등록이 된 거고요. 실제로 이거를 물게 되면 자, 요 부분이 이제 고정되는 형태인 거고 나머지 부분이 이제 치아와 쭉 맞물려서 이게 물려지게 되죠. 그래서 이거는 코골이를 방지하다기보다는 턱관절 교정에 조금 초점이 맞춰 있는 특허인 것 같습니다. 또 그에 따라서 이 보통 하악 부분에 이런 부분들을 앞으로 당겨주고 그다음에 혀가 말리는 거를 조금 방어하게 되면 당연히 코골이는 완화되거나 방지가 가능하겠죠. 자, 그것을 보여주는 특허입니다. 우리 이제 특허 등록에 관련된 거라든지 특허 기술에 대해서 문의가 있거나 아니면 기술을 가지고 창업을 위해서 아이디어를 특허 등록을 받고 싶으시다면 연락을 주시기 바랍니다. 윤별TV의 윤영근 변리사였습니다. 감사합니다.